আসসালামু আলাইকুম, ঈদ মুবারক। আশা করাম আপনারা সব যে যেন থাকি বইয়া আমার ব্লগ দেখরা, সুস্থ আছইন, ভালা আছইন, নিরাপদ আছইন, সবটা ঠিকঠাক আছে, সবর ঈদ ভালা কাটছে। আমরা আলহামদুলিল্লাহ ঈদ তো শেষ করিলিছি, বাট আজকে আপনারার লগে ঈদর আগর দিনর একটা ব্লগ শেয়ার করাম। আমার ফুরিরে ঈদর আগর দিন মেহেন্দি মাখাইয়া দিরাম। তো ই বছর তো 30টা রোজা আলহামদুলিল্লাহ ফুরছে, আল্লাহর কাছে কোটি কোটি শুক্রিয়া, কারণ আমি চাইছিও 30টা রোজা ফুরুক। কারণ ই রোজা আসলে অনেক রহমতর একটা মাস, যে মাসটা অনেক, সারা বছরে এক মাসও থাকে, আর খুব ভালাও যায়। আলহামদুলিল্লাহ, 30টা রোজা খুব ভালাই কাটিলাম আমরা, কাটাইছি। আর রোজা মাসটা সবচাইতে বেশি সুন্দর একটা মাস, সব কিছু একটা রুটিন মাফিক থাকে, আমার ভালা লাগছে আসলে, সব সময়ও ভালা লাগে। আর এখন যেহেতু 30 রোজা, 29 রোজার দিন আর কি, আমরা দিনও আলিশারে ফার্স্টে ও তাই আর কি ঘুম থাকি উঠার পরে আমি এমনে কাপড় চোপড় তা আটাইরাম আর আখতা মেহেন্দি দেখছইন তাইন, তো দেখিয়াও চলি গেছইন তাইন মেহেন্দি মাখতা। তো কইতে আর তানরে মেহেন্দি মাখাইলাই। আর আসলে আমি বেশি একটা সুন্দর করি মেহেন্দি উন্দি মাখাইতা পারি না, আর বাচ্চাইন্তে তো আরও বেশি লড়াচড়া করইন। আর আলিশা তো পয়লা যে খুশি অইয়া মেহেন্দি মাখিতা তাইন, পরে তানর একবারে শখ মিটি গেছে। আমি দুইও আতও দিয়া দিছি, আর এখন লাস্টে এক আতর উপরে রইছে, এগুনো আর দিতা চাইরা না, আর দিয়ালেও ফট করি ধইলিতা। আর তারপরেও আলহামদুলিল্লাহ আমার আলিশা অনেক ধৈর্যশীল আছে, তাই চায় তে একটু সময় থাকতো, ড্রাই অইয়ালে বাদে গিয়া তাই ধইছে। আর এখন তো সব খুশি, বাচ্চাইন্তর সব কিছু করলে মনে হয় মন শান্তি হয়। আমার আর এই বছর মেহেন্দি মাখা ইতা লইয়া অত বেশি মানে ভাল লাগের না। বাচ্চাইন, আলিশায় যে মেহেন্দি মাখছইন, ওটাও আমি বেশি খুশি। আমি কি কইতে, সন্ধ্যা পরে আমি মেহেন্দি মাখিমুনে, আমার কিছু কাম কাজ আছে, আলিশারে মেহেন্দি উন্দি মাখাইয়া তারপরে ইফতার উফতার বানাইরাম আর কি। তো ইফতারও বানাইবার আগে আমার ঠিক ওলান কয়টা অইব, 4:30টা বা 5টার দিকে থাকি আমার শরীর যে খারাপ করছে। খারাপ করছে বলতে আখতা দরিয়া নানি লাস্টেও রোজা আমি জানি না, এমনিতে কিতার লাগিও যে কাম কাজ করছি আর লাগের মাথাত দড়ি দিছে, যে মাথার বেদনা করছে, আর আমি কিচ্ছু বেশি করতাম পারছি না। কইতে আর যেটা ইফতারর অর্ডার করিলাইছি কেএফসি থাকি, লাস্ট রোজা কই কিলান কিলান লাগের। আর আমারও মাথার বেদনা দেখি আলিশার আব্বুয়ে কইরা তে আর কিছু বানাইও না, আমি আজকে বাইরে থাকি অর্ডার করিলাইমু। আমি কইরাম, আমারও মনে বুঝের না, তুরা তুরা আর কি যেটা আগে থাকি রেডি করিয়া রাখা মোটামুটি ওলানু আর কি আস্তে আস্তে বানাইলাইছি। তো মাথার বেদনাও আস্তে আস্তে ধীরে ধীরে যে সময় ইফতারর পরে প্যারাসিটামল খাইছি তো বুঝা গেছে একটু শান্তি অইছে, আর নাইলে আর কি একটু বেশিও মাথার বেদনা ধরি দিছে আখতা ধরিয়া। তো কইতে আর দেখো ঈদর আগর দিন একটা দিনও আসলে এরকম যে মাথার বেদনা করছিল, চিন্তা করলাম আর কি, কই কিতা করমু ঈদর দিন আমি সুস্থ থাকমুনি, বাট আলহামদুলিল্লাহ ইফতার করিয়াও বেশি কিছু আমি ঝামেলাত গেছি না। আর ই বছরর ফিটা সিরা যেটা যেটা লাগে আমার আর বানানি লাগতো না, আমার বইনে কইছইন তাইন যেটা যেটা বানাইবা আমারে দিবা। আর আমার আসলে বেশি গরম কি ফ্রিজও রাখিয়া খাওয়া বা এমনিতেই সবটা তো আর ফ্রিজও থাকে মোটামুটি বাচ্চাইন্তর, আর ফিটা উটাও বেশি একটা চলে না। ও ঈদর সময় বা মাঝে মাঝে কিছু বানাইলে দেখায় খাইলা বাচ্চাইন্তেও। তো যেটাও বানাইছইন আমার আফায় আমারে তুরা তুরা দিলাইছইন, আর আমি আগে ওলান মাঝে মাঝে ফাঁকে ফাঁকে যে সময় সময় পাইতাম, ওই সময় ফব উব চাইর পাঁচটা ওলা বেশি নায়, যতটা কি বানাইলে জানর উপরেদি উঠতো না। এখানে রমজান মাসও বাচ্চাইন্তরে লইয়া, আর আমি তো আসলে আমার অনেক কাজ, বিজি, বিজনেস, ওটা ওটা লইয়া বিজিও থাকি। তো সব সময় দেখা যায় সবটা ভাল লাগে না, আর হুরুতাইন্তরেও সময় দেওয়া লাগে। আলিশা জিবরানরেও, তারার তো এখন স্কুল অইছে, তো স্কুলও নেওয়া আনা, আর রোজা মাসও তো সবটাও একটা সেটিং নানি মনে করউক্কা। ও যে ইফতার বানাইছি আমি, ইফতার বানাইয়াও পরে আলিশা জিবরানরে খাওয়াইলাই, খাওয়াইয়া তারারে ফ্রেশ করিয়া ঘুম পাতাইলাই। বেশি একটা কিছু আমি মানে যতটুকু দরকারি অতটুকু, এক্সট্রা বেশি বেশি করিয়া আমি কিচ্ছু করছি না। আর আমরা ঘরর মানুষ মাত্র দুইজন আমরা খাওরা। আলিশা জিবরান ইতা আর কি খাইলে তো খাইলা, না খাইলে মানে তারারে ধরা নাই তারার লগে। তো ও তো আমরা দুইজনর লাগি বার্গার, তারপরে ওটা কি কেএফসি থাকি অর্ডার করিলাইছইন তাইন। তো আমরা কইতে আর খাইলাই, আলহামদুলিল্লাহ, শেষ রোজা। এক বায়দি খারাপ লাগের গিয়া কই আর বছর কে থাকবা, কে থাকতা নায়। মানে আগর বছরও অনেক জিনিস স্মৃতি মনর যে অনেকে আছলা, অনেকে নাই ই বছর। ওটা মনো করলাম, আল্লাহর গেছে দোয়া করলাম যে সারা বছর আল্লাহ যেন আমরা সকলর আশা পূরণ করইন। সারা মুসলিম উম্মা সকলরে আল্লাহ সুস্থ রাখতা। লাস্ট ইফতার করলাম, আলহামদুলিল্লাহ। 30টা রোজা আমরা ভালাভাবেও সবটা দিয়া আল্লাহ আমরারে ফুলফিল করিয়া রাখছইন, আলহামদুলিল্লাহ। কত মানুষে কত কষ্ট কররা, আমরা কত জাতর খানি লইয়া বইছি, অনেকে খানি নাই, কত জাতর কথাগুলা কি মনো অইছে। আল্লাহর গেছে শুক্রিয়া, আল্লাহ যে আমরারে অত সুস্থ রাখিয়া বাচ্চাইন্তরে লইয়া ওলা ভালা অবস্থায় আমরা ইফতার করছি। আর আল্লাহর গেছে দোয়া করছি মা বাপ সারা সকলর লাগি, সকলরে মিস কররাম। ই বছর ঈদও, সবসময় ঈদও আত্মীয় স্বজন যারা দেশো থাকইন সকলরে মিস করি। আর ওলানো আর কি গেছে গিয়া ঈদর আগর দিন রাত্রে বার্গার উর্গার আমরা খাইলাম। আর বেশি একটাও খাওয়া গেছে না। আমার বইনে আমার লাগি হান্দেশ আর নুনর পিঠা চাইরটা দিছইন। আমি কইছি বেশি দিও না, যেলান আমরার মনো করো এমনিতেই অই যায় ঘরো, ওলা নাকি দিছইন চাইরটা কয়টা। তো ইগুনু আমরা ঘরো এনাফ, বেশি খাইন না কেউ হান্দেশ উন্দেশ ইতা। আলিশা জিবরানেও ইতা অত বেশি ভালা পায় না। আর ঘরো বেশি কেউ আইন না, আমরা বারাই যাই ঈদর দিন রেডি উডি অইয়া, পরে আইতে আইতে একবারে রাত্রে খাওয়া দাওয়া করিয়া ঘরো আই, সবর ঘরো ফাঁকাইয়া। তো শেষ ইফতার উফতার করিয়া পরে একটু শরীর ভালা অইছে, আলিশার আব্বুয়ে চা বানাইছইন আর ও কিতা ইতা বাকরখানি দিয়া খাইলাম চা। লাস্ট রোজার পরে বাকরখানি দিয়া খানি। তো অতটুকু আজকের ভ্লগ। চাও খাইয়া তাড়াতাড়ি ঘুমাই গেছি, কারণ শরীর বেশি ভালা নায়। তো আজকের ভ্লগ অতটুকু, ভালা লাগলে like, share, comment করবা। ভালা থাকবা। আসসালামু আলাইকুম।